अनेक मौका हमने रखा था तो अब ये राम मंदिर भी है नल्क में बिल्डिंग में एक आप भी चल रहे हो इला को भी बिल्डिंग में पता लक्षण तो चीज पे लक्षण है कुछ वैसे साइड से पता है चीज इतनी बड़ी बिल्डिंग को दिन रात दिन में आप घंटों इसमें बहुत सारे वाले लक्षण आप घंटों लगे हैं चीज ये टेंडर स्टेज होने में टेंडर कॉन्फ्रेंस वो कर तो इधर దాని వల్ల చేంజ్ చేయొచ్చా తీర్మానం ఇస్తూ సార్ మా పేరు మీద అగ్రిమెంట్ మా పేరు మీద అవుతుంది పనిచేసిన తర్వాత ఈరోజు జిల్లా ప్రజా పరిషత్ కార్యాలయంలో స్థాయి సంఘ సమావేశాలు నిర్వహించుకోవడం జరిగింది స్థాయి సంఘ సమావేశాలకు హాజరైనటువంటి మా జిల్లా పరిషత్ సభ్యులందరూ సభ్యులకు అదేవిధంగా జిల్లా పరిషత్ ఇన్ఛార్జ్ సిఓ గారు డిప్యూటీ సిఓ వరదరాజన్ గారికి ఈ యొక్క స్థాయి సంఘ సమావేశాలను విజయవంతం చేయడానికి ఇచ్చేసిన పాత్రికేయ మిత్రులకు అందరూ కూడా నమస్కారాలు తెలియజేస్తూ స్థాయి సంఘ సమావేశాలు ఏడు స్థాయి సంఘ సమావేశాలు జిల్లా ప్రజా పరిషత్ సంబంధించి ఏడు ఉంటాయి దాంట్లో మొదటగా ఆర్థిక ప్రణాళిక స్థాయి సంఘం అదేవిధంగా గ్రామీణ అభివృద్ధి అదేవిధంగా సోషల్ వెల్ఫేర్ అగ్రికల్చర్ అదేవిధంగా వైద్య విద్యా స్థాయి సంఘం అదేవిధంగా ఇంకా ఉమెన్ అండ్ చైల్డ్ వెల్ఫేర్ వర్క్స్ కమిటీ ఈ విధంగా ఏడు స్థాయి సంఘ సమావేశాలను ఈరోజు జిల్లా స్థాయి అధికారులతోటి జిల్లా ప్రజా పరిషత్ సభ్యులు అందరం కూడా సమీక్షించుకోవడం జరుగుతుంది ఇందులో ముఖ్యంగా మండలాల్లో ఉన్న సమస్యలను జిల్లా పరిషత్ సభ్యులు జిల్లా స్థాయి జిల్లా అధికారుల దృష్టికి తీసుకురావాలని పలు సమస్యలన్నీ కూడా ఒక స్తబ్దతగా పెండింగ్గా ఉండకుండా జిల్లా స్థాయి అధికారులందరూ కూడా ప్రజాప్రతినిధులకు ప్రతి ఒక్క కార్యక్రమాన్ని ప్రభుత్వం నుంచి వచ్చిన ఇన్స్ట్రక్షన్స్ అన్నీ కూడా ప్రజాప్రతినిధులతోటి సమన్వయం చేసుకొని ఆ యొక్క సమస్యను పరిష్కారం దిశగా ముందుకెళ్లాలని చెప్పేసి అధికారులందరికీ కూడా ఆదేశించడం జరిగింది తప్పకుండా ఆ విధంగా జిల్లాలోని జిల్లా యంత్రాంగం జిల్లాలోని మన ఇన్ఛార్జ్ జిల్లా మంత్రివర్యులు ఈశ్వరన్న గారు జిల్లాలోని శాసనసభ్యుల సహకారంతో జిల్లా అనేది ముందు వరుసలో ఉన్నప్పటికీ కూడా కొన్ని సమస్యలు ఏవైతే ఉంటాయో అవన్నీ కూడా పరిష్కరించాలని చెప్పేసి అధికారులకు చెప్పడం జరిగింది ముఖ్యంగా ఈ యొక్క ఆర్థిక ప్రణాళిక సంఘం ఏదైతే ఉంటుందో దాంట్లో మా జిల్లా ప్రజా పరిషత్కు ముఖ్యమంత్రి గారు ఉన్న 250 కోట్లు మొత్తం జిల్లా వ్యాప్తంగా ఉన్న జిల్లా పరిషత్ అన్నిటికీ కూడా విడుదల చేయడం జరిగింది దానికి ముఖ్యమంత్రి గారికి కల్వకుంట్ల చంద్రశేఖరరావు గారికి మా జిల్లా పరిషత్ పక్షాన ధన్యవాదాలు తెలియజేస్తూ అదేవిధంగా గ్రామీణ అభివృద్ధి గ్రామంలో ఉన్న
ग्रामीणाभिवृद्धि स्थाई संघ में ग्राम में उ पल्ले प्रगति कावचु इंका अनेक अंश सभ्युंदर प्रस्ताव अवीसारी समीक्षकोनी वाट अभिवृद्धि पनल का संक्षेम कावचु अभी समीक्षको समन्वय तो मुझके जरिए व्यवसाया की संबंधी रईत बंधु मोन्ने याबे वेल को पूर्ति चुस्म जरिए दिग्विजय इट रईत बंधु का रईत बीमा अनेक कार्यक्रम रईसम रईत प्रभुत्म राष्ट्र प्रभुत्म अंदर एट डाउट व्यवसाय रंग तेलंगाना राष्ट्र देश में दिक्चूचि मारी में सदेह अदे विधा विद्य मरी वैद्य आरोग्य स्थाई संघ सवेश विद्या विषयानते विद्या व्यवस्था अने समूल मारपच्चे विधा मुख्यमंत्री गार मन ऊर मन बड़ी कार्यक्रम मोन्ने रीसे मंत्रिवर्ग सवेश जी दाकूल आर्थिक असमान एंतमंदी पेदवा इंडे वाल पिल चदने परस्थित वाले काबट्टी प्रती इंट पेदिंट बिड गोप चवाल आकांक्ष तो मन ऊर मन बड़ी कार्यक्रम असल देश विद्या व्यवस्था मंत्री मारपरावाले पिल उज्ज्वल भविष्य को नांदी बल तेलंगाना राष्ट्र प्रभुत्म अदे विधा वैद्य विषयानी वस्ते मन जैत्याल जिले मेडिकल हब मारे मुख्यमंत्री गार आध्यों में इट मेडिकल कॉलेज अदे विधा तेलंगा डायग्नोस्टिक सेंटर मूड को इकड़ याबे रकल टेस्ट प्रारंभ जी दादापू पेदवा कष्ट मरचिपोते ये रोग वाली वचन तरह एनो व्याय प्रजा को खर्चु एक्वे आर्थिक इबंध पड़ती अट्ठावे इबंध पड़क पल्ले प्रजल कावच्छ पट प्रजल कावच्छ याबे रकल दादा याबे रकल टेस्ट मन तेलंगा डायग्नोस्टिक सेंटर जैत्याल जिले अदाट उबी प्रजलू सद्विनियोगी विधा तेलंगा राष्ट्र प्रभुत्म पेद प्रजल कोसम पनचे महिला शिशु संक्षेम शाखक संबंधी अंगनवाडी सेंटर समर्थवंत नड़पाले पिल मंच पौष्टिक आहारा अच्छे वाले दर उ फिजिकल मेटल बहुत मुं मु भविष्य तरा बार पिल आरोग्य चूड़े तपकड़ा अंदर हाजर अंगनवाडी टीचर् सूपरवैजर् प्रति एवर ड्यूटी वार विधि चेयरनजे आदेश जरिए विधा वर्कस जिला मंत्रिवार्यकोच शासन सभ्युकोचना एवे पनलो आ पनल पुरगति ये विधा उसी जिला परष सभ्यु अड़ना प्रश्न को पीआर इंजनी वो समाधान इंक मुन एट इबंध पनलो जाप्य जरक मुझके वारी आदेश इट जिला अधिकार यंत्रांग अदे विधा जिला प्रजा प्रतिनिधि समन्वय तो मुंक जिला जैत्याल जिला अंदर सहकार मुंदेजे थैंक यू శానిటేషన్ పనులలో మనం వినియోగించుకుని సరే వరకు చేయడం జరుగుతుంది మేడం. ఈ వీధికి ఒక్కొక్కటి 8,500 రూపాయలు నెలకు వేతనం ఇవ్వడం జరిగింది మనకి. వాళ్ళందరికీ ప్రతి నెల మొదటి తారీఖునే వేతనం అందరికీ తర్వాత మనకు నిధులకు రావాల్సిన విషయంలో మనకు 6.97 crores పర్ మంత్ ప్రతి గ్రామ దగ్గరికి ప్రతి నెల జమ అవుతుంది మేడం. జమే విధంగా మన జిల్లా జమ అవుతుంది మేడం. 6.9 crores వస్తున్నాయి. ఈ నిధుల విధంగా కూడా మనం ఏం జాగ్రత్త లేదు క్లియర్గా ఉంది ఇప్పటివరకు. శానిటేషన్ సంబంధించి మనకి ఇప్పుడు వైరస్ కొద్దిగా సీజనల్ డిసీజ్ బాగుంది మేడం. కోల్డ్ ఫీవర్ ఉంది కాబట్టి ప్రత్యేకంగా స్పెషల్ కార్యక్రమం జరుగుతుంది మేడం. రెగ్యులర్గా రోజు డ్రైన్స్ క్లీన్ చేయడము రోడ్లు కూడా ఈ పనులన్నీ క్లియర్గా జరుగుతుంది మేడం. శానిటేషన్ యాప్ కూడా ఆ పార్ట్లో ఉంది మేడం క్లియర్గా జరుగుతుంది. ఇబ్బంది లేదు. రెండవది బ్లీచింగ్ పౌడర్ స్టాక్ అండ్ మన హైపోక్లోరైడ్ స్టాక్ రెగ్యులర్గా పర్చేస్తున్నాం మేడం. ప్రతి గ్రామంలో మినిమం 4-5 గ్రాములు బ్లీచింగ్ పౌడర్ ఉంటుంది మేడం. వాడలో